for all humanity is that by which man can attain to loving devotional service unto transcendent Lord. Such devotional service must be unmotivated and uninterrupted to completely satisfy the self. Purport by Srila Prabhupada, Jai Srila Prabhupada. In this statement, Sri Suta Goswami answers the first question of the sages of Naimisharanya. The sages asked him to summarize the whole range of revealed scriptures and present the most essential part so that fallen people or the people in general might easily take it up. జై హో. సో ఇక్కడ అందరికీ కూడా మంచి జరిగేలాంటిది, ఒకరికి ఇద్దరికి అని కాదు, మొత్తం అంతా లోక కళ్యాణం జరిగే దానికోసమని ఏం చేయాలి అని అడుగుతున్నారు. సో దానికి ఇక్కడ సమాధానం ఇస్తున్నారు. సవై పుంస పరో ధర్మ. సో అసలైన ధర్మం ఏంటి అనేది అడుగుతున్నారు. చాలా మందికి ధర్మం అంటే ఏంటి తెలియదు. ధర్మం అంటే న్యాయం అనుకుంటారు. సో ఆ రకంగా. బట్ ధర్మము అని అంటే అందరికీ మంచి చేసేది, అది కూడా పరో ధర్మం అంటే అన్నిటికంటే ఖచ్చితంగా చేయవలసిన ధర్మం, చేయవలసిన డ్యూటీ ఏంటి అని అంటే దాని గురించి చెప్తున్నారు. సో ది వేదాస్ ప్రిస్క్రైబ్డ్ టూ డిఫరెంట్ టైప్స్ ఆఫ్ ఆక్యుపేషన్ ఫర్ ది హ్యూమన్ బీయింగ్. One is called the Pravritti Marga, the path of sense enjoyment, and the other is called as Nivritti Marga, or the path of renunciation. సో వేదాలు యాక్చువల్గా చెప్పాలని అంటే 96% దాంట్లో ఉండేది కర్మకాండ మాత్రమే. ఏ రకంగా మనుషులు కర్మలు చేసుకుంటూ స్వర్గాన్ని లేకపోయిందా ఇతర ఉన్నత లోకాల్ని పొందవచ్చు. ఉన్నత లోకాలు ఎందుకు? వాళ్ళు చెడు చేయకుండా ఉండేదానికోసమని. ఒకవేళ మనిషికి మంచి చేయాలి అనే దాని గురించి చెప్పకపోతే వాళ్ళు ఎక్కడ చెడు చేస్తారు అనేసని ఇప్పుడు మానవులందరూ కూడా చిన్నపిల్లలు లాంటి వాళ్ళు, వాళ్ళకి నేర్పించాలి. భగవద్గీతలో చెప్పున్నారు, దేవీ దేవతల్ని సృజింపజేసిందే ఎందుకోసమని, వారు జీవులకందరికీ కూడా మంచి నేర్పించాలి. సో మంచి అనేది ఏ రకంగా? ఒకటి వేదములు, మరియు పరోధర్మము ఏంటి అని అంటే యజ్ఞము. సో యజ్ఞము అని అంటే వారు సాక్రిఫైస్. సో యజ్ఞము అనేది చేసి భగవంతుణ్ణి సంతృప్తిపరిచేది. సో మొట్టమొదటి దీంట్లోని ఇది దేవీ దేవతలు చేయాల్సిన పని ఏంటంటే మంచి చేయించాలి జీవుల చేత, చెడు అనేది చేయించకుండా. పిల్లలకి ఏంటి అని అంటే వారికి సరైన ట్రైనింగ్ అనేది ఇవ్వకపోతే పిల్లలకి తెలియదు ఏది మంచి ఏది చెడు అని. సో వారు చెడు మార్గంలో కూడా వెళ్ళే అవకాశం ఉంది. అందుకోసమనే తల్లిని మొదటి టీచర్ అంటారు పిల్లలకి. వాళ్ళకి చెడు అనేది దరిదాపుల్లో కూడా రానియకుండా కాపాడుతారు తల్లి. నెక్స్ట్ తండ్రి. సో ఈ రకంగా వేదములు మనకేంటి అని అంటే, వేదములు అందుకోసమే తల్లి అని అంటారు. ఎందుకంటే చెడు అనేది చెయ్యనీయకుండా వారికి మంచి నేర్పించాలి అని. బట్ అట్ ది సేమ్ టైం వేదముల్లోని 96% మంచి ఎలా చేయాలి అనేది మాత్రమే ఉంది. అంతేగాని పరోధర్మము ఏంటి అని అంటే యజ్ఞము, అంటే భగవంతుని సంతృప్తి కొరకు చేయడము. సో ఇక్కడ వేదముల్లోని రెండు రకాలు ఉన్నాయి, ప్రవృత్తి మార్గము, నివృత్తి మార్గము. సో అంటే చేయవలసినటివి, నీ అంటే చెయ్యకూడనేటివి, డూస్ అండ్ డోంట్స్. సో ఏం చేయాలి, ఏం చేయకూడదు. సో చేయవలసిన పనులు వాటిని ప్రవృత్తి మార్గము, చెయ్యరాని పనులు నివృత్తి మార్గము, ఆర్ ది పాత్ ఆఫ్ రినౌన్సియేషన్. సో వారు దాని నుంచి విడిచిపెట్టేసి కొన్ని పనుల్ని వారు వెళ్ళడం ముందుకి. ది పాత్ ఆఫ్ ఎంజాయ్మెంట్ ఈజ్ ఇన్ఫీరియర్. సో ప్రవృత్తి మార్గము అని అంటే వారు చేసేది కర్మకాండ, ఏ రకంగా చేయాలి. నివృత్తి మార్గం అని అంటే యజ్ఞము. సో ఏదేది మనం భగవంతుని కోసం అనేసని విడిచిపెట్టాలి అనేదాన్ని నివృత్తి మార్గం. సో ది పాత్ ఆఫ్ ఎంజాయ్మెంట్ ఈజ్ ఇన్ఫీరియర్, ది పాత్ ఆఫ్ సాక్రిఫైస్ ఫర్ ది సుప్రీం కాజ్ ఈజ్ సుపీరియర్. సో భగవంతుని కోసం అనేసని దాన్ని విడిచిపెట్టడము అనేది అది నివృత్తి మార్గం. ది మెటీరియల్ ఎగ్జిస్టెన్స్ ఆఫ్ ది లివింగ్ బీయింగ్ ఈజ్ అ డిసీజ్డ్ కండిషన్ ఆఫ్ యాక్చువల్ లైఫ్. సో భౌతికమైన జీవితం అనేది అది యాక్చువల్గా రోగగ్రస్తమైన జీవితం అది.
ఎందుకు అని అంటే దాంట్లోని కేవలం భౌతికమైన ఆలోచనలు మాత్రమే ఉంటాయి. యాక్చువల్ లైఫ్ ఈ స్పిరిచువల్ ఎగ్జిస్టెన్స్ ఆర్ బ్రహ్మభూత ఎగ్జిస్టెన్స్ వేర్ ది లైఫ్ ఈజ్ ఇటర్నల్ బ్లిస్ఫుల్ అండ్ ఫుల్ ఆఫ్ నాలెడ్జ్. సో ఇక్కడ భౌతికమైన జీవితంలోని మనకి మాత్రమే మంచిని మనం చూసుకుంటాం. సో అందుకోసం అది ఇన్ఫీరియర్. అందులోని మరి కేవలం సొంతం గురించి మాత్రమే ఆలోచించే వాళ్ళని కన్నింగ్ అంటారు. కన్నింగ్ అంటే దాని తెలుగులో ఏమంటారు? తెలివి అనరు. కపట స్వభావం ప్రభు. కపట స్వభావం, ఎదుటి సో వాళ్ళని కపట మోసం స్వభావం. చేసేది. సో ఇతరుల్ని ద్రోహం చేయగలిచే కెపాసిటీ ఉంటుంది వారికి. ఎందుకు అంటే వారి స్వలాభం కోసమని. సో కన్నింగ్నెస్ అది. సో అది కరెక్ట్ అయిన పద్ధతి కాదు. దానికంటే హయ్యర్ ఏంటి అని అంటే ఇంటెలిజెన్స్ ఉపయోగించి మంచి పనులు చేయడము. కానీ ఇంటెలిజెన్స్ సొంతం కోసం ఉపయోగించారు అని అంటే దాన్ని బేసిక్ ఇంటెలిజెన్స్, కానీ బుద్ధి అంటారు దాన్ని. కానీ అదే మనం కానీ ఆ ఇంటెలిజెన్స్ ఉపయోగించి శరీరం కోసం కాకుండా ఆత్మ కోసం ఉపయోగించుకున్నామంటే దాన్ని బుద్ధి యోగము అంటారు. సో అందుకోసమే ఈవెన్ భగవంతుడు మనకి దీంట్లోని కూడా చెప్పింది, భగవద్గీతలోని శ్లోకాలు చెప్పుకున్నారనమాట. తేషామహం సముద్ధాత మృత్యు సంసార సాగరాత్ భవామిన చిరత్పార్త మయ్యా వేసిత చేతసాం. సో ఎవరైతే భగవంతునికి ఆశ్రయపడి ఉంటారో వారిని అతి సునాయాసంగా భగవంతుడు ఈ దీని నుంచి తీసుకొస్తారు, వారి లోకానికి తీసుకెళ్ళిపోతారు. ఎవరైతే భగవంతుని కోసమని వారు కంప్లీట్గా సరెండర్ అయి ఉంటారు. కానీ కంప్లీట్గా సరెండర్ అవ్వాలి అని అంటే మరి ఎలాగా, వారికి భక్తి అనేది ఏ రకంగా రావాలి అంటే దానికోసం కూడా భగవద్గీతలో చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగంతం ఏనమాం ఉపయాంతి. తే బుద్ధి యోగం అనేది ఎవరికి ఇస్తారు? తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. భగవంతుణ్ణి వారు ఎల్లవేళలా జపిస్తూ ఉండాలి. సతతయుక్తానాం. సో ఎల్లవేళలా, అది కూడా ఏ రకంగా? ప్రీతిపూర్వకం. భగవంతుణ్ణి ప్రేమతోని వారు కానీ ఎవరైతే జపం చేస్తూ ఉంటారో ఎల్లవేళలా వారికి దదామి బుద్ధి యోగంతం, అటువంటి వారికి బుద్ధి యోగాన్ని ప్రసాదిస్తారు భగవంతుడు అని అంటున్నారన్నమాట. సో అదర్వైజ్ ఈ లోకంలోనందరూ ఏంటి అని అంటే వారి బుద్ధిని ఉపయోగించేది కేవలం వారి స్వలాభము కోసమని. సో అందుకోసమనే మనకి దీంట్లోని కూడా శ్రీమద్ భాగవతము 7వ స్కందంలోని మనకి ప్రహ్లాద్ మహారాజ్ గురించి చెప్తారన్నమాట. ప్రహ్లాద్ మహారాజ్ తన తండ్రికి ఆయన చేసిన తప్పంతా ఇంకేమీ లేదు, కేవలం భగవంతుణ్ణి నామజపం చేయాలనుకున్నారు. అందరికీ అది పరమోధర్మం, అందరికీ కూడా అది మంచి ఉపకారం చేసేలాంటిది, అది అందరికీ నేర్పించాలనుకున్నారు. ఆయనకి ఆ పరమ జ్ఞానం అర్థమైంది కాబట్టి అతను అందరికీ నేర్పించాలని అనుకున్నారు, మంచిని అందరికీ చేయాలనుకున్నారు. ఆయనకి స్వార్థం లేదు, తన తండ్రికి ఒక్కరికి అని కాదు, ప్రతి ఒక్కరికి నేర్పించాలనుకున్నారు. కాకపోతే అది వారి తండ్రి గారికి నచ్చలేదు. అది ఆయన ఎప్పుడైతే అడిగారో, నీకు ఏం నాయన అంత రుచి ఏమున్నది భగవంతుడి నామంలోని, నీకు అన్నీ ఉన్నాయి కదా. ఒరిజినల్గా హిరణ్య కశ్యపు అని అంటే, హిరణ్య అని అంటే బంగారం, కశ్యపు అని అంటే చాలా సాఫ్ట్ కుషనీ బెడ్. సో కలియుగంలోని ప్రతి ఒక్కరికి కావాల్సింది ఏంటి? ధనం బాగా ఉండాలి అండ్ వారికి శారీరక సుఖం అనేది కావాలి. కాబట్టి కశ్యపు అంటే మంచి బెడ్ అన్నమాట. సో ప్రతి ఒక్కరూ లిటరల్లీ కలియుగంలోని ప్రతి ఒక్కరూ హిరణ్యకశ్యపులే. సో ప్రహ్లాద్ మహారాజ్ని అడుగుతారనమాట, ఏం నాయనా ఎందుకు నీకు అంత నామం పట్ల రుచి ఏమున్నది ఆ? అంటే మరి నాకు ఆ రుచి అనేది రావటం లేదు కదా అని అంటే దానికి ఇతను ప్రహ్లాద్ మహారాజ్ చెప్తారు, మతిర్న కృష్ణ పరతో సతో మితోభిపాధ్యేత గృహావృతానాం అదాంత గోబిర్ విషతాంతా మిశ్రం పునః పునః శర్వంతి చర్వితానాం. సో ఓ తండ్రి గారు, మీరు మీ ఓన్ సహాయం వల్ల కానీ, లేకపోయినా నా సహాయం వల్ల కానీ, లేకపోయినా మన ఇద్దరం కలిసి కృషి పడినా సరే కూడా మీకు ఆ భగవంతుని పట్ల రుచి రాదు. ఎందుకు ఎందుకు అని అంటే మీకు పునః పునః చర్వంతి చర్వితానాం. నవిలేసిన దాన్ని మళ్ళీ ఉమ్మేస్తారు, కొద్దిసేపు తర్వాత ఎగటి పుట్టి మళ్ళీ దాన్నే నవ్వులుతారు. అది ఎందుకు అని అంటే
అదాంత గోబిర్. సో అదాంత అంటే అన్కంట్రోల్డ్, గో అంటే సెన్సెస్, ఇంద్రియాలు. అన్కంట్రోల్డ్ సెన్సెస్ ఉన్నాయి మీకు. ఇంద్రియాలు అనేది మీకు అతిగా పనిచేస్తోంది. బుద్ధి యోగం అనేది పనిచేయట్లేదు, ఆలోచించట్లేదు, మీరు తెలివి ఉపయోగించట్లేదు, మీరు ఆత్మ అనే విషయాన్ని తెలుసుకోలేకపోతున్నారు. మీరు ఈ శరీరం అనే అనుకుంటున్నారు మీరు. సో శరీరం అనుకునేటప్పుడు ఇంద్రియాలు అని అనుకుంటారు. సో ఇంద్రియాలని ఏ రకంగా సుఖపెట్టాలి అనేదే ఆలోచన ఉన్నది మీకు, కానీ మీరు పరమజ్ఞానాన్ని మీరు తెలుసుకోలేకపోతున్నారు. పరమజ్ఞానంలోని కూడా 3 రకాల లాక్స్ ఉన్నాయి భగవద్గీతలోని. సో మొట్టమొదటిది ఇది బేసిక్ సీక్రెట్ అది. సో అదేంటి అని అంటే, నేను ఈ శరీరాన్ని కాదు ఆత్మని అని. సో అది కూడా మీకు తెలుసుకోలేకపోయారు. కాబట్టి అదాంత గోభిర్. సో విషతాం తామిశ్రం. సో ఆ అన్కంట్రోల్డ్ ఇంద్రియాలు ఏం చేస్తుందనంటే అధోగతిని మీకు చెందుస్తుంది. సో తామిశ్రము అంటే అంధకారం. సో అదొకలాంటి నరకం. ఆ నరకం పక్కకి మీరు వెళ్ళిపోతున్నారు. సో తామిశ్రం, అంధతామిశ్రం, ఆ రకంగా అది నరకం పక్కకి మిమ్మల్ని లాక్కొని వెళ్ళిపోతోంది. ఏది? అన్కంట్రోల్డ్ ఇంద్రియాలు. సో అందుకోసమని మతిరిన కృష్ణ పరతోసతో వా, మీకు కలిపిన నేను చేసిన ప్రయత్నం, లేకపోతే మీరు చేసిన ప్రయత్నం, లేకపోతే ఇద్దరు కలిసి చేసినా సరే కూడా, బయట నుంచి మనం ఎంత ప్రయత్నించినా సరే కూడా లోపల నుంచి మీరు భక్తులు కాలేరు. ఎందుకు అని అంటే మీరు తెలుసుకోలేకపోయారు భక్తి అంటే ఏంటి అని. సో గుహ్యాత్ గుహ్యతరం గుహ్యతమం. సో గుహ్యాత్ అనేదే తెలుసుకోలేకపోయారు మీరు. మరి ఏ రకంగా చేయగలరు అని అంటున్నారు. సో కాబట్టి ఇక్కడ ఏంటి అని అంటే, మనకి భగవంతుని కోసం అనేసి అని మనం ఫస్ట్ ఆఫ్ ఆల్ భగవద్గీత తెలుసుకోవాలి. అందుకోసమే శ్రీమద్ భాగవతం అనేది పోస్ట్ గ్రాడ్యుయేట్ స్టడీ. భగవద్గీత చదవకుండా దీనికి వచ్చాము అని అంటే మనకి ఇది అర్థం కాదు. సో యాక్చువల్ లైఫ్ ఈ స్పిరిచువల్ ఎగ్జిస్టెన్స్ ఆర్ బ్రహ్మభూత ఎగ్జిస్టెన్స్. బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి. సో సర్వేషు భూతేషు మద్భక్తిం లభతే పరం. సో బ్రహ్మభూత అనే స్టేజ్లో ఏంటి అని అంటే, వారు ఈ ఇటర్నల్ హ్యాపీనెస్ అనేది ఉంటుంది. బ్లిస్ఫుల్ అండ్ ఫుల్ ఆఫ్ నాలెడ్జ్. జ్ఞాన సంపూర్ణులై ఉంటారు. మెటీరియల్ ఎగ్జిస్టెన్స్ ఈజ్ టెంపరీ ఇల్యూషన్ అండ్ ఫుల్ ఆఫ్ మిజరీస్. అదర్వైజ్ భౌతిక లోకం అనేది కేవలం దుఃఖాలయం. అది దాంట్లోని కష్టాలు మాత్రమే ఉంటాయి, మాయ మాత్రమే అది. దెర్ ఈస్ నో హ్యాపీనెస్ అట్ ఆల్. There is just the futile attempt to get rid of the miseries and temporary cessation of miserly is falsely called happiness. శ్రీల ప్రభుపాదులు వారు ఈ వ్యాఖ్యానంలో చెప్పున్నారు యాక్చువల్గా. సో అతని క్లాసెస్లోని, వన్ ఆఫ్ ది క్లాసెస్లోని, సో అమెరికాలో ఉండేటప్పుడు చెప్పారు, అమెరికాలోని లేని వసతి అని అంటూ, లేని ఇంద్రియ భోగం అంటూ లేదు. సో బండ్లు ఉన్నాయి, పెద్ద పెద్ద ఇల్లులు ఉన్నాయి, టెక్నాలజీ ఉంది, అన్నీ ఉన్నాయి. కానీ అయినప్పటికీ శ్రీల ప్రభుపాదుల వారు ఎప్పుడైతే ఆ నది ఒడ్డున నడుస్తూ ఉన్నో, అప్పుడు ఆయనకి తెల్లారిపూట చాలామంది హిప్పీస్ కనిపించారు. వాళ్ళు గొప్ప గొప్ప ఫ్యామిలీస్ నుంచి వచ్చిన వాళ్ళు. కానీ అయినప్పటికీ కూడా వాళ్ళకి ఏంటి అని అంటే, వాళ్ళ తల్లిదండ్రులు వద్దు, ఈ లోకం వద్దు, ఎవరు వద్దు, వారు వారి ఇష్టం వచ్చినట్టుగా జీవిద్దాం అనుకుంటున్నారు అని. సో ప్రభుపాదులు వారు అడిగారు, అన్నీ ఉన్నా సరే కూడా ఎందుకు వారికి మరి ఆనందం లేదు? ఇప్పుడు కూడా చూడండి, ప్రతి ఒక్కరూ కూడా వారి లైఫ్లో ఎంతో కొంత సొఫిస్టికేషన్ అనేది ఉన్నది, కానీ అయినప్పటికీ ఎవరు హ్యాపీగా లేరు. సో ఇక్కడ కూడా మనం చూసినట్లయితే ఇజ్రాయెల్ వాళ్ళకి, ఇరాన్ వాళ్ళకి యుద్ధం, వాళ్ళతో పాటు యుఎస్ కలిసి ఉన్నది. ఇంకో పక్కన రష్యాకి యుక్రెయిన్కి మధ్యన యుద్ధం. ఇక్కడ ఇంకో పక్కన చూసామంటే ఆఫ్ఘనిస్తాన్కి పాకిస్తాన్కి మధ్యన యుద్ధం. సో ప్రతి ఒక్కరికి మధ్యన యుద్ధాలు నడుస్తోంది. ఒకవేళ ఫిజికల్గా జరగకపోతే కోల్డ్ వార్. అంతేగాని ఎవరికి ఎవరి పట్ల ప్రేమ అలాంటివి ఉండదు ఎవరికి. కేవలం యుద్ధాలే నడుస్తోంది. ఎందుకు? వాళ్ళ దగ్గర లేని ధనము, లేకపోతే లేని ఇదా, యుఎస్కి లేనిదా డబ్బులు? ఎందుకు మరి వారి యుద్ధానికే ఎందుకు వెళ్ళాలి అని అంటే, పరమజ్ఞానం అనేది వాళ్ళ దగ్గర లేదు. వాళ్ళకేంటి అని అంటే, ఏ రకంగా మనం సంతృప్తి పడచ్చు అనే జ్ఞానం ఎవరికీ లేదు. ఎవరికీ లేదు. యుఎస్కనే కాదు, ఎవరికీ లేదు. ఇండియాలో కూడా లేదు. భారతదేశంలోని కూడా భగవద్గీత, శ్రీమద్ భాగవతం చదివే వాళ్ళు ఎంతమంది? సో అందుకోసమని వాళ్ళకి శాంతి అనేది ఎక్కడి నుంచి వస్తుంది? బేసిక్ శాంతి అనేదే వాళ్ళకి లేదు. ఎప్పుడైతే తెలుసుకుంటారో, సో భగవంతుడు
భోక్తారాం యజ్ఞతపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిరిచ్చతి. సో ఎప్పుడైతే తెలుసుకుంటారో భగవంతుడే అన్నిటికీ భోక్త, అతనే అన్నిటికీ కూడా అధిపతి అని ఎప్పుడైతే తెలుసుకుంటారో అప్పుడు శాంతి అనేది లభిస్తుంది. అప్పుడు మనమంతా దాసులమే అన్నట్టుగా తెలుసుకుంటాం. సో కాబట్టి అదర్వైజ్ ఈ హ్యాపీనెస్ అనేది రాదు. దేర్ ఫార్ ది పాత్ ఆఫ్ ప్రోగ్రెసివ్ మెటీరియల్ ఎంజాయ్మెంట్ విచ్ ఇస్ టెంపరీ, మిజరబుల్ అండ్ ఇల్యూషనరీ ఈజ్ ఇన్ఫీరియర్. కాబట్టి ఆ రకమైన సంతృప్తి అనేది అది ఇన్ఫీరియర్. బట్ డివోషనల్ సర్వీస్ టు ది సుప్రీం లార్డ్ విచ్ లీడ్స్ వన్ టు ఎటర్నల్ బ్లిస్ఫుల్ అండ్ ఆల్ కాగ్నిజెంట్ లైఫ్ ఈస్ కాల్డ్ ద సుపీరియర్ క్వాలిటీ ఆఫ్ ఆక్యుపేషన్. కాబట్టి దేవాది దేవుడికి సేవ అనేది నిజమైన ధర్మం, అది సంతృప్తిని కలిగిస్తుంది. This is sometimes polluted when mixed with inferior quality. For example, adoption of devotional service for material gain is certainly an obstruction to the progressive path of renunciation. సో భగవంతుడి నామాన్ని మనం స్వలాభం కోసం ఉపయోగించుకోవడం. ఇన్ఫ్యాక్ట్ అందుకోసమని అంటారు, హరే కృష్ణ మహామంత్రం జపం చేసిన దానివల్ల ఎవరైనా సరే కూడా సంతోషాన్ని పొందుతారా, సుఖాన్ని పొందుతారా అంటే లేదు. ఆన్సర్ ఈజ్ నో. ఒకవేళ కేవలం సుఖం పొందాలనుకుంటే మాత్రం హరే కృష్ణ మహామంత్రం జపం చేయొద్దండి. అటువంటి వారికి సుఖం దొరకదు. సో సుఖం కోసం కాదు హరే కృష్ణ మహామంత్రం, అది ఆనందాన్ని ఇస్తుంది లోపల నుంచి. ఇమ్మీడియట్గా సుఖాన్ని ఇవ్వకపోవచ్చు, కానీ చాలామందికి డౌట్ వస్తూ ఉంటుంది, నేను ఎంతో కాలంగా జపం చేస్తున్నాను, నాకెందుకు మరి ఆ హ్యాపీనెస్ ఎందుకు రావటం లేదు అంటే దానికి సుఖం కోసం అనేసిన దానికి అది ఇవ్వదు. సుఖం కావాలి అని అంటే భౌతికంగా మనం ప్రయత్నించుకోవాలి, లేకపోతే దేవీ దేవతలను కొలుచుకోవాలి. కానీ సుఖం ఇస్తుంది, కానీ అది తాత్కాలికమైనది, అది ఆనందాన్ని అయితే ఇవ్వదు. అండ్ దాంట్లోని రియల్ డెవలప్మెంట్ అనేది ఏమీ లేదు. వచ్చే జన్మ కోసం మనం తీసుకెళ్లేది ఏమీ లేదు. మళ్ళీ వచ్చే జన్మ జీరో నుంచే స్టార్ట్ చేసుకోవాలి. కానీ ఆధ్యాత్మిక జగత్లోని భగవంతుని కోసం సేవ అనేది అది దాంట్లోని ఇదే ఉన్నది లేదు, దాంట్లోని అంతమొందించిపోయేది ఏమీ లేదు. మనం ఒకవేళ పూర్తి చేసుకోలేకపోయామనంటే వచ్చే జన్మలోని అక్కడి నుంచే మళ్ళీ మొదలు పెడతాం. సో renunciation or abnegation for ultimate good is certainly a better occupation than enjoyment in the disease condition of life. Such enjoyment only aggravates the symptoms of disease and increases its duration. Therefore, devotional service unto the Lord must be pure in quality. అహైతుకి అప్రతిహత. సో భగవంతునికి మనం సేవ అనేది మనం ఎప్పటికీ కూడా దాన్ని ఏదో ఒక లాభం పొందేదానికోసం, లబ్ధి పొందేదానికోసం మనం చేయకూడదు. సో వితౌట్ ద లీస్ట్ డిజైర్ ఫార్ మెటీరియల్ ఎంజాయ్మెంట్, ఏదో ఒకటి భౌతికంగా కోరికను మనం కోరుకుంటూ మనం చేసాము అని అంటే అంత ఫలించదు అది. వన్ షుడ్ దేర్ ఫోర్ యాక్సెప్ట్ ది సుపీరియర్ క్వాలిటీ ఆఫ్ ఆక్యుపేషన్ ఇన్ ది ఫార్మ్ ఆఫ్ డివోషనల్ సర్వీస్ ఆఫ్ ది లార్డ్ వితౌట్ ఎనీ టింజ్ ఆఫ్ అన్నెసెసరీ డిజైర్, ఫ్రూటివ్ యాక్షన్ అండ్ ఫిలసాఫికల్ స్పెక్యులేషన్. సో కర్మకాండ కానీ లేకపోయిన ధ్యానకాండ, ధ్యానం, సో కర్మి కానీ యోగి కానీ కాకుండా వారు కేవలం భగవంతుని సంతృప్తి కొరకు ఏదైనా చేశారంటే అది నిజమైన భక్తి, అది నిజమైన ధర్మము అని అంటున్నారు. దిస్ అలోన్ కెన్ లీడ్ వన్ టు పెర్పెచువల్ సోలెస్ ఇన్ హిస్ సర్వీస్. సో ఇక్కడ ఇది నేను చెప్పట్లేదు, ఇది చెప్తున్న సూత గోస్వామి చెప్తున్నారు. సో ఒక గోస్వామి కావాలి అని అంటే దానికి ఏం చేయాలి? భౌతికంగా కష్టాలు ఉంటాయి, కానీ ఆ కష్టాలను భగవంతుడే చూసుకుంటారు. మనకి గొప్పగా మనకి ధనవంతుల్ని కానీ లేకపోయిందా ఇంకేదో రకంగా మనల్ని సంపన్నులైతే చేసేది భగవంతుడి నామం. కానీ మనకేంటి అని అంటే ఉన్నదాంతోనే మనకి సంతృప్తి కలిగించేలాగా చేసుకోగలిస్తే, అదొక్కటి మనం నేర్చుకోగలిస్తే చాలు. భగవంతుడు మనకి అన్ని కావాల్సినది లేనిది కలిగిస్తారు, ఉన్నదాన్ని పరిరక్షిస్తారు. భగవద్గీత 9వ అధ్యాయంలో కూడా చెప్పున్నారు అది. సో కాబట్టి మనం కావాల్సింది భగవంతుని పట్ల భక్తి అనేది, అది కూడా అహైతుకి అప్రతిహత, ఇతర ఇంకేది కోరికలు లేకుండా. ఇది చెప్పేదానికి చాలా సులభం. అందుకోసం శ్రీమద్ భాగవతం యాక్చువల్గా ఎవరు చెప్పాలి అంటే కేవలం గోస్వాములు చెప్పాలి, నాలాంటి వాళ్ళు కాదు. నేను చెప్పేదానికి చాలా ఈజీ, కానీ నేను పాటిస్తున్నానా? లేదు. సో కాబట్టి భగవంతుని పట్ల సంపూర్ణమైన భావంతో భగవంతుణ్ణి నమ్ముకొని
ఆ భావంతో ఎప్పుడైతే భగవంతునికి ఎటువంటి కోరిక లేకుండా ధ్రువమహారాజు ఆయన యాక్చువల్గా కోరిక పెట్టుకున్నారు. కానీ ఎప్పుడైతే భగవంతుడిని చూసారో ఆ కోరికనంతా మర్చిపోయారు. నాకు వద్దు స్వామి, ఇంకేం వద్దు అని అన్నారు. అదే రకంగా ప్రహ్లాద్ మహారాజ్ భగవంతుని కోసం ఇంకేం కోరిక కోరలేదు. స్వామి మీకు సేవ చేసుకోవాలని అంతే చాలు. నారదముని అతను కూడా కేవలం అతని తల్లి పోయినా సరే కూడా తనకుండే ప్రపంచం అంతా తెలిసిన ప్రపంచం ఆయనకి ఎవరు? కేవలం తన తల్లి. ఆ తల్లి కూడా ఎప్పుడైతే పోయారో స్టిల్ అతనేంటి అని అంటే కేవలం భగవంతుని పట్ల మాత్రమే భక్తియుక్త సేవ చేసుకోవాలని అనుకున్నారు. అది అహైతుకి అప్రతిహత. అందుకోసమని ఒకే దెబ్బతోని వాళ్ళంతా కూడా ఎంతో ఉన్నతమైన సిచ్యువేషన్కి వచ్చేసారు. సో మచ్ సో దట్ వాళ్ళ పేర్లు శ్రీమద్ భాగవతంలో చెప్పబడ్డాది. నారదముని దేవ ఋషి అయిపోయారు. కేవలం ఎందువల్ల అంటే అహైతుకి అప్రతిహత, భగవంతునికి సేవ, అండ్ అది కూడా ఎటువంటి కోరిక లేకుండా, కర్మ కానీ జ్ఞానం ద్వారా కానీ అది స్పెక్యులేషన్లో చేయబడలేదు, అది ప్యూర్ భక్తి. So we have purposely denoted dharma as occupation because the root meaning of the word dharma is that which sustains one's existence. సో ఇక్కడ ధర్మము అని అంటే డ్యూటీ అని చెప్పారన్నారు. ఎందుకు అని అంటే రూట్ మీనింగ్ ఆఫ్ ది వర్డ్ ధర్మ ఈజ్ విచ్ సస్టైన్స్ వన్స్ ఎగ్జిస్టెన్స్. ఒకరిని జీవితంగా ఉంచేదే ధర్మం. అదర్వైజ్ ఆత్మహ అంటే అయిపోతారు, ఆత్మహంతకులు. A living being's sustenance of existence is to coordinate his activities with his eternal relationship with Supreme Lord Krishna. ప్రతి ఒక్కరికి కూడా ఏంటి అని అంటే వారు చేసే కర్మలు ఏ రకంగా ఉండాలని అంటే వారికి భగవంతునికి మధ్యన వారు లాస్ట్ రిలేషన్షిప్ని మళ్ళీ తెలుసుకోవడం, చేతోదర్పణ మార్జనం. వారు చేయాల్సింది ఏంటి అని అంటే మన హృదయం మీద మలినం అంతా ఇదైపోయి ఉన్నది, దాన్ని తుడిచి ఒరిజినల్ రిలేషన్షిప్ని తెలుసుకోవడం, దాన్నే ధర్మం అని అంటారు. Krishna is the central pivot of living beings and he is the all attractive living entity or eternal form amongst all the living beings or eternal forms. Each and every living being has his eternal form in the spiritual existence and Krishna is the eternal attraction for all of them. గోలోకంలోని నిజం చెప్పాలి అని అంటే మనందరం కూడా భగవంతునితో పాటు ఒక రిలేషన్షిప్తో ఉన్నవాళ్ళం. ప్రతి ఒక్కరికి, మీకు నాకు మనం కనిపించే ప్రతి ఒక్క జీవికి, ఈవెన్ ఒక చీమ ఏదైతే మన పక్కన ఉన్నదో, ఏదున్నా సరే కూడా, పురుగున్నా ఏదున్నా సరే కూడా అవంతా కూడా జీవులే కదా. ఒరిజినల్గా భగవంతునితో పాటు వాళ్ళందరికీ కూడా ఏదో ఒక రిలేషన్షిప్ ఉన్నది. శాంతరసము, మాధుర్య రసము, దాస్య రసము, సాఖ్య రసము, వాత్సల్య రసము, ఏదో ఒకటి ఉన్నది, ప్రతి ఒక్కరికి ఉన్నది. Krishna is the complete whole and everything else is his part and parcel. మనకి కనిపించేది కనిపించనేటి అనంత కోటి బ్రహ్మాండాలు అవంతా కూడా భగవంతుని యొక్క ఎక్స్పాన్షనే. ది రిలేషన్ ఈజ్ వన్ ఆఫ్ దిస్ సర్వెంట్ and this served. It is transcendental and is completely distinct from our experience in material existence. This relation of servant and the served is the most congenial form of intimacy. దాస్యరసం అనేది అన్నిటికంటే ఉత్తమమైనది అని అంటున్నారు ఇక్కడ మన దాకా. వన్ క్యాన్ రియలైజ్ ఇట్ యాజ్ డివోషనల్ సర్వీస్ ప్రోగ్రెస్. భక్తియుక్త సేవ అనేది పెరుగుతున్నప్పుడు మనకి ఆ దాస్యరసంలోని ఆనందం అనేది తెలుస్తుంది. అందుకోసమనే ఇనిషియేషన్ ఇవ్వంగానే ఫస్ట్ మనకి దాస అనేసి పెట్టేస్తారు. everyone should engage himself in the transcendental loving service of the Lord, even in the present condition state of material existence. That will gradually give one the clue to actual life and please him to complete satisfaction. ఎందుకు ఫస్ట్ ఆఫ్ ఆల్ దాస్య అనే రసమే అన్నిటికంటే మనకి ఉండేది, అందరిది దాస్య రసం అనే ఎందుకు అంటున్నారు అంటే దానికి కారణం ఉంది. దాస్య రసం అనేది యాక్చువల్గా 3/4 భాగము భగవంతుని సృజనలోనే ఉన్నది, అంటే భగవంతుని లోకంలోనే ఉన్నది. ఇక్కడ భౌతికమైన ప్రపంచంలోని 1/4 మాత్రమే ఉన్నాము. అందులోని
కాంజుగల్ లవ్ ఆర్ మాధుర్య రసము అనేది ఉత్తమమైనది. సో మాధుర్య రసం ఎవరికైతే ఉన్నదో ఆబ్వియస్లీ వారు ఇంకా ఈ లోకంలోనైతే ఉండుండరు. వారందరూ భగవంతుని లోకానికి చేరిపోయి ఉంటారు. సో ఈ రకంగా ఒక్కొక్క స్టేజ్లోని ఒక్కొక్కటి తగ్గుతోంది. సో ఈ యుగంలోని కలియుగంలోని మనం ఇంకా కూడా మిగిలిపోయి ఉన్న వాళ్ళం ఒరిజినల్గా మనకి భగవంతునికి మధ్యన దాస్య రసం ఉన్న వాళ్ళు మాత్రమే మిగిలిపోయి ఉన్నాం. మనమే రిపీటర్స్. సో ఆ దాస్య రసాన్ని మనం కానీ పర్ఫెక్ట్ చేసుకోగలిస్తే, పర్ఫెక్ట్ దాసులు అవ్వగలిస్తే, అందుకోసమే మనకి కలియుగంలోని శ్రీ రామాయణంలోని ఆంజనేయ స్వామి పర్ఫెక్ట్ దాసుడు ఎలా అవ్వాలి అనేది చూపించారు. శ్రీల ప్రభుపాదులు వారు పర్ఫెక్ట్ దాసులు ఎలా అవ్వాలి అనేది చూపించారు. హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు పర్ఫెక్ట్ దాసులు ఎలా అవ్వాలి అనేది చూపించారు. ఎవరికి దాసులు అవ్వాలి? గోకి కాదు, ఇంద్రియానికి దాసులు అవ్వడం కాదు, భగవంతునికి దాసులు అవ్వాలి. మనం కావాల్సింది దాసులు భగవంతుడికి ఏ రకంగా అవ్వగలము అని అంటే ఇంద్రియానికి అధిపతి అయిపోయి ఉండాలి. ఇంద్రియాలని మన వశంలోని పెట్టుకోగలచాలి. సో మనం గోదాసులు కాకూడదు. సో గోదాసులు అయ్యామనంటే భగవంతునికి ఎప్పటికీ దాసులు అవ్వలేము. సో ఈ రకంగా మనం భగవంతునికి సేవ అనేది అహైతుకి అప్రతిహత. సో ఇంద్రియాలని వాటన్నిటిని పక్కన పెట్టి భగవంతుని కోసమని మనం నిజమైన సేవ చేయగలిస్తే అప్పుడు భగవంతుని పట్ల మనకి భక్తి అనేది వస్తుంది. సో ఇక్కడితోని మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ वृंद की जय हो. नामाचार्य श्री हरिदास ठाकुर की जय हो. ग्रंथराज श्रीमद् भागवतम की जय हो. हरे कृष्ण. हरे कृष्ण. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కృష్ణ ప్రభుజీ ధన్యవాదాలు. పోస్ట్ నాకు వచ్చింది. ధన్యవాదాలు ప్రభుజీ. రామకృష్ణ ప్రభుజీ అండి చేసేస్తాను. ఏం చేయాలి?